তা হ্যালো হ্যালো আছে না না কোন যাচ্ছিস এ তো শুন আমার গামাটায় কোন তেল ভগবা মাডা উঠাইলে আছে এবার ডাবু দিয়েছি সোনাক রেলে পাশে যাইছি আইব সেই ঘাসে না না আতা বে না না রলে না না লাইলেস গে काय नलेन त्यो परमने छाडुस कि ना এবে না জুনি সকাল গজু তুমি না না সকাল গজু आंटी गोड़ियाटा मारी नचुली आई तुम्हा गालिया की मारी तुदुली आई लगे गेले मारा नोनी चुली आई गुरके उनी गड्या गड्या अरे मैं तो पूरा काला हो गया यार आई आंटी गोड़ियाटा मारी नचुली आई तुम्हा गालिया की मारी तुदुली आई लगे गेले मारा नोनी चुली आई गुरके उनी गड्या गड्या देखुली आई तुम्हा गालिया की मारी तुदुली आई लगे गेले मारा नोनी चुली आई गुरके उनी गड्या गड्या लगी हेली निरे हला कचा अंधिला के तुरे गोली खजा फनस मन लगी हेली निरे हला कचा अंधिला के तुरे गोली खजा फनस दुकाने के दिली गोटो चॉकलेट और देला अरे डाउन झोंकला की नहीं ना धोके नहीं मुझे भोकवाड़ दे नोर भोकवा मनसी ना ओहला के झोकी है बड़ा मैं भोकवा काट दे अनि जी त मैं
তো কত নর ভুয়াটাই কেনটা ভকুয়াটা কোন দিরাই কোন কি রে হাতে হাতে নর ভুয়া রে ভকুয়া কত খাই বুল্লানি কোন দিরাই তার স্টাডি কি গলানি ওয়া হালানি কেনটা আরে কোন দির পিলা না না ভকুয়াটা খাইছি না नहीं ना से नॉर हुआ तो चिड़े गए तेला चिड़े चिड़े गए तेला जे होय होय तीन दिन दे तेला ओ ना কাড় বললা সে ভকুয়াটা কি তার বিষয়ে তুমি কাড় জানা কইলে তো জানবো সে কাই আমার গাঁর কি লোক কি বাক দি जान रहे तो जानबो তার কি জায়গা ইতি কাকে নাই কাড় বললা কি কোয়া हैं চলো ভকুয়াটা সে নর ভকুয়াটা কি সে হলো ভকুয়াটা জায়গা বাড়ি মাত্র কিনে আছে সবাই গিয়ে হয় কি না জানতো না এবারটা দিন শুনে গেল পাশে দেখি ओय की হয় আর গালনি না হয় কি तुम दिलो गल पासा तो यार का करता এটা কইটা গলস সে নল বকু আসিল লাগনি তা চলবো কি চলবা ডাবল কাটা তলে থানু উপর যায় ডাইরেক্ট সুইচ ওকে চলবো কি চলো হলে জাদু চলু যাইলা ए दिती और काम रला जाए আমি काला পেট দুকাইলাম ঝাড়া যা সুজু तू बिस्कुट जीविस आई এই জিজু तुम्हें जाई रहा है हमें घर जाई रहिबो হ্যাঁ দেখে আসা হলে হ্যাঁ जाई रहा है तरह तो घर खाई जीबो হ্যাঁ गालाई तो यस कायडा करलोस ना হ্যাঁ कायडा करलोस नी बसलीत ना এ তোমার ঘরে কাম আছে না হয় হয় না আছে বলে নির্গিরি মত চকাল বড়া চৌসদ দে বড়াতে তাহলে ডাবু কত দেখলে তাহলে বাবু কি ভাই আমি করে দিই টেকা ছিড়া বলা মুই তো না জানি বলকে ভুল আমার মানাই রেলা বলে বড়িয়া হেটা এমন ঝোক জুগা না করো তো এদ না काला हो गया यार কো খাটা বলা বলি বাতাস না কাট নাই কিনা বিগ বিগ কাম কর দেখবি কাম সরাই দেবো বললু নি তোরটা আদি নাই না দাবু কেতে কে বেশি দেই রা না কেতে গেলে দেই রা না এ দে মারবার আছে হ্যাঁ দে এদ কি ধীরে বিনা ছনে রো আয় দাইবি হ্যাঁ হ্যাঁ पूरी खर्च दी दी तो মস্ত চকাল বাস মাতো হ্যাঁ বলে কে না রাখনো কিনা সেন
সকাল থেকে বলে তাই কিনে বলে মোর কথা কই কিছু নাই নাই মোর কথা না কই লাজ লাগে এতে আমারও আমার ভাই পিলা হটাইছি সে তোমাকে দেখাই দিয়েছি মুই বলে টিকে মালিক কি নেই ঘরবার নইলে বলে মোর কথা গোটাতে কই দিয়েছি না কইবার এতে কাকে না কইছি না আমি তোমার কাম আলো নি আমি আর কাক কইব তাকে হ্যাঁ আমি কি কই দেব তুই না হ্যাঁ সেন্টি ঝুকি দেবা এতে আরে বেশি নাই है 200 গোটাতে মেরা কেতে খাইরা 300 গোটা দিল 600 আমি যা লাগাই দিল টাকা ওই 200 টাকা না একাই 200 টাকা গোটা গেল গুড়ি গুড়ি না কাজ কি কেতে লাগা 230 লাগা জানাস আরে গোটা 600 গোটা দিদি না বুড়ে লাসো তুমি না বুড়াও কিনা কাম তো করব কিনা হ্যাঁ কেনে না যাও কিনা 300 এলা 300 এলা মুই মনে রাখি দেবি কি না রাখি রে তুমি ভাবা নাই হ্যাঁ তুমি না পাসরা না পাস কিনা না পাস রু না পাসরা হেলে ওর দিন ভিতরে সারা ইয়াদ দেব হ্যাঁ জিব্বে তো মুই হ্যাঁ আমি জিব্বা আমনি সাথ দিব হ্যাঁ হ্যাঁ ওটা লাগাইবার আছে নাই বাটা চিন্তা করব কে দিন কাম লাগাইবো কিনা দিন না দেখাই না দেখা এক দে তোর বাটে তুই মোর বাটে মুখে দিন দেখাই না হু হ্যাঁ লুচি লুচি করে মিশতে রহু হ্যাঁ দেখলা বলে সুর গোটেক লোককে দেখলা বলে সুর নাই কি কাই বলি করে কইছি 3 লোককে দেখবার আসি নাই হ্যাঁ আমি তো মধুদা না খাও হয় 6 টাকা লাগাবাটা কর দে হয় হয় সেটা না বাটা ওই 3 লোক 600 সমান আছে দিয়ে 6 কোটি গাড়ি এক্সট্রা মাংলো যে 200 দিতে এক দেখা কইলাটা না পাসরা 3 লোক গটকি সঙ্গে তাকে দেখাই না হু দেখাইলে মারি পকাইছি নইলে মারবাটা নাই তারা পিলা আছে বলতে রখাইছি কই দিলা বলে খেদি খেদি মারছি মারছি ডাইরেক্ট সুইচো পাকা তেল লাগাই কিনারে বয়া হেলে এক দে গেছরাইছি গেছরাইছি অড়কিটা শুয়া আজু হ্যাঁ জু এতে কাম না করলা রে আন্ডুসন না করলা আইটা নাই বড় বিজার রে কাম করি করি মিশা ছি এটা কাকি আমার ঘাস না ঘর বানাই বাটা লাগাইছে মা এটা কা কোন থেকে গেল কাটা না করলা ফোন কর দেবে তা হ্যালো বলে তোর ঘর বানাই লগাইলি আছে তুই কোনতে আছো ঘর বাটু টিয়া দেবে ঘরে বনায় লোক আছে ছেলে কাই কথা কইছল কো ঘরে বললা নেই যাই দেখবি তা না না আসেন দিন ওটা পাশার লোকে কাই কথা না ভগবা মারা সালবা কান দিব আজি ফ্রি লোক আছে জিবু কি আজি এতে বন্ধু না না এক টাকা কাকা ডাবু না দে দেলা বলতে মরনা বন্টকু এটরা যে মাল দিল মুই ফটো আই করু সব ছবি কর ধরি গেলেন তে গডলো মোর জীবন দুকলুস নি তে মন নার লেভেল আই ভাই না মো ভুল কর দেবাই রুট দিবাই মুই কাই করবি আমি ঘরে যাই না হ্যাঁ তাই গুটা দা না কোনটা আই না কোনটা বন্টকু এটরা মুই আয়ো রে মা তুই কে ডাবু কত দরকার হলা না দাবু কাই করবা গুড়া হন্ডা ঘেনবো হ্যাঁ আরে মাটি তোর তো হই দেবো হ্যাঁ বহুত বার লাগলে বিগল সত্য করে দেবো বললেন হন্ডা ভারলে দাবু দি দেবস না তা কেতে কত দরকার আছে বেশি নাই ও 300 পারা 300 পড়া নাকি ওই আমরো
काय से गलाते हमरो काय पासरी जीवी न तन्ना राइलू गलाते घरे आइले देले हेता केनता बोलनी राइलू की कला रे आइले देबी केबे देबी नाइ घरे उठ जीव तो घरे जीवास तोर लोग केते करा जे अले देखि देखबी ना काट बोलुसनी हैं काट बोलुसनी नहीं एमन डाबू को 300 दीरा बोलला किने दीरे बोललिनी काय गिने एमन कइलाई मुके से उंडा गोड घेनबै पुनी के कइला सेटा सुने दे उंडा गोड घेनबै पुनी माटी लोक तपै पुनी गोचा करसी पुनी गोचा करला बोले उंडा धरला बोले सेटा बिगबा हरी मके डाबू दी देबै पुनी कोन कइले सेटा एमन तो कइलाई के के कइला नमस्कार आइया हम चलो कासिर लाई हम चलो कासिर लाई काय डाब बोलला नी চলবা আসিলে ভগবা তোকে এমন গল ধর তুমি দুলবা কি আর কোন নাছিল লাই आइया अरे उनका लोग करे आसिर लाई आइया सेम चला लाई आइया জু দই দে सामो साम सुंदर और सोनिया ना नासिर लाई आइया জু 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 দই দে কে কি आइया देखा दीजिए तू एकला था तू एकला था কাদের সোয়েটার না সরাই লাসবি কি भैया तुई देला 100 टाका के दिन के टाकर के निखाइले नि মই তো 2 টাকা कोंडे ले पुराई लेचे अरे 90 8 टाका नहीं के मैं मोना धरी बोलली नि जन लगे खावा पर लागला बोले टाकर मुई जाके निखाइले नि तुई মুই নাই রে ভয়া তুমি দেলা 100 টাকা के बाट जाऊ जाऊ हो दरला हां ते छोरी ना खाइबा रे भया लोकता हां सोत कथा मत আমার সামনে না আমাকে দেখালাস কি এ দাম না বড় না দাও ওটাই লাগতে दाबू দে ए আর দুই লড় লাগে के हामी आला আর দুই বন্ধ না লাগে जुले तुमके वाला बरा हमरो आता था किनरा तुम गा आता किनरा কেমন খায় अरे कोने हम दाबू पे कोचरला होय ना अल्पासा কেমন খায় हात लालो देखो आके सांगाय दिबी डाबू हां हां सी तोर बुदनिया तांद्र बाबू से खाडू पिनला टाकान এই আসো না काटाला ना ए दोल पासा तो কালা বন্ধু ए ना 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 ए मन ना कि मुई ओलोक डाबू दिबी रोलोक थने गले पासरी दिबी ना ए आ सब कुछ करसी ना ए मन सी टाइम को लगे मो फायदा उठे दिला डाबू छोला खाइ दिला है ओ तो ए सब जान लागिन धारा पड़ला तो दिने तुमके डाखली मुई कैसे करवा दिने বন্ধু চিন্তা করবে কালি মোক জখলাই পাকুড়ি কেন দেব বলি ए मन এমন मोटा महीने लगला हाँ, ए काली मन। सुन बेले হয় ए बे ए मन काय बोलतर लाई बोलसनी ओंडा घेनबू तोले रोपू गोत मारसी सेटा ओंडा भरला बोल बिगुआ तो डाउ दिदु बोला इने हमरे दे रोइला बाबू आइला औ काय एंती धरली मुई मैं के डाकी आले ए केन तो लगाउगी আওয়ে রে खारिया लासी खारिया सुकुआ स्वाद लागसी सावला सुकुआ काके मिस नहीं डब माले गोबर ना देवार सब लोग गने नर फकुआ এই তো মোর বকু আর মগে শিখাইলেন না না आय बांटी गोड़ी